తూర్పుగోదావరి జిల్లా గోకవరం ఇందిరమ్మ మోడల్ కాలనీలో ప్రభుత్వం ఏర్పాటు చేసిన గృహాలకు సీసీ రోడ్ వేయడానికి ఉన్న రోడ్డు కొంతమంది కబ్జా చేసి గృహ నిర్మాణానికి రాళ్లను పాతారు. ముఖ్యంగా కబ్జాలకు పాల్పడుతున్న వారు ప్రభుత్వ భూములను మాత్రమే టార్గెట్ చేశారు. ఇలా ఆ కాలనీలో ఎన్నో ప్రభుత్వ భూములను ఆక్రమించి ఒకే పట్టాను దళార్లు ఇద్దరు ముగ్గురికి అమ్ముతున్నారు. సంబంధిత అధికారులు దీనిపై ఎందుకు మౌనం వహిస్తున్నారో అంటున్నారు స్థానికులు. భూ కబ్జాలు చేసే వారిపై కఠిన చర్యలు విధిస్తే మళ్లీ ఇలాంటి కబ్జాలు పునఃప్రారంభం కావని గోకవరం గ్రామ ప్రజలు అంటున్నారు. వారిపై ఎటువంటి కేసులు నమోదు చేయకపోవడంతో భూ కబ్జాదారులు రెచ్చిపోతున్నారని ప్రజలు బహిరంగంగా అంటున్నారు. అధికారులు ఇప్పటికైనా కబ్జాదారులపై కఠిన చర్యలు తీసుకోవాలని గ్రామ ప్రజలు కోరుతున్నారు.